హాయ్ ఫ్రెండ్స్! ఇప్పుడు డెమో చూశారు గదా! ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో, ఈ సాంగ్‌ని ఫుల్ సాంగ్‌తో చూడండి. మన టెలిగ్రామ్ గ్రూప్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. అప్పుడే సూపర్ అనిపిస్తది వీడియో. సో, తప్పకుండా టెలిగ్రామ్‌లో అండ్ ఇన్‌స్టాలో చూడండి. ఎక్సలెంట్ ఉంది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోవద్దు. సో, ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో, ఇప్పుడు ఇక్కడ 4 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇదే ప్రాసెస్లో మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫోటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో, మొత్తానికి లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా. ఇదే ప్రాసెస్లో మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటో ఉంది కదా! ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు మధ్యలో ఒక ఫోటో ఉంటది. ఆ ఫోటోకి యాడ్ చేసుకోవాలి. సో, టైమింగ్ చెప్తా. ఆ టైమింగ్ చూసి యాడ్ చేసుకోండి. సో, ఇక్కడ 17 సెకండ్, 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో మాత్రమే పేస్ట్ చేసుకొని బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఫస్ట్ 2 ఫోటోస్ వదిలేసేయండి. మూడవ ఫోటో నుంచి పేస్ట్. మళ్ళీ 2 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కంటిన్యూ ప్రాసెస్ లాస్ట్ వరకు 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో యాడ్ చేసుకోవాలి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. 2 ఫోటోస్ వదిలేసేయండి. ఒక ఫోటో పేస్ట్ చేసుకోండి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూ ప్రాసెస్. సో, ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. కొంచెం లాంగ్ ఫోటో ఉంటదిగా ఆ ఫోటోని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో, ప్రతి ఫోటో మీద పేస్ట్ చేసుకోండి. సో, ఇక్కడ ఈ లాంగ్ ఫోటో ఆల్రెడీ యాడ్ చేసుకున్నాం. దీన్ని వదిలేసి ఇప్పుడు ఇక్కడ నుంచి మళ్ళీ కంటిన్యూ చేసుకోవాలి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 13 సెకండ్, 3 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఒక ఫోటో ఉందిగా ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒకటే ఎఫెక్ట్ వస్తది. కంటిన్యూగా యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో ఉందిగా దీని నుంచి పేస్ట్. మళ్ళీ దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. సో, ఇప్పుడు ఒక ఫోటో ఈ యాడ్ చేసుకున్నాం ఈ ఫోటో వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో, 2 ఫోటోస్ 2 ఫోటోస్ యాడ్ చేసుకోండి. మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో, చివరి వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌లో మొత్తం ఫోటోస్‌ని కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ ఎఫెక్ట్. చివరి వరకు సేమ్ ఉంటది ఫ్రెండ్స్. కంటిన్యూగా యాడ్ చేసుకోండి. సో, కన్‌ఫ్యూజ్ అవ్వకుండా మెల్లగా చూసుకొని యాడ్ చేసుకోండి. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టకుండా వెళ్ళిపోకండి. సో, చాలామంది చూస్తున్నారు కానీ లైక్ కొడతలేరు. ప్లీజ్ నా కోసం లైక్ కొట్టండి. అండ్ వీడియో గురించి మీకు నచ్చింది కామెంట్ చేయండి ఫ్రెండ్స్. కంపల్సరీగా కామెంట్ కూడా చేయండి. సో, ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్ ఆన్‌లో పెట్టుకోండి.
సో ఇలా మొత్తానికి లాస్ట్ వరకు కంటిన్యూగా ఇదే ప్రాసెస్లో ఫోటో పేస్ట్ వేసుకోండి ఎఫెక్ట్. సో ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి ఫ్రెండ్స్. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే టైం ఎక్కువ అవుతుంది కాబట్టి నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. లాస్ట్ 29 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.